అత్తయ్య గారు సరదాగా ఈ రోజు ఒక బెట్టేసుకుందామండి. అలాగే వేసుకుందామమ్మా. మరి గెలిస్తే ఏంటి? ఏముంది, మీరు గెలిచారనుకోండి పనులన్నీ నేను చేస్తాను, నేను గెలిచాననుకోండి పనులన్నీ మీరు చేయాలి. సరే, ఏంటో అడుగు. మీతో నేను 45 అనిపిస్తాను. నేను అననుగా. నేను అనిపిస్తాగా. చూద్దాం. 40కి 4 కలిపితే ఎంతండి? ఎంత? 44. అదిగో మీరు అనేసారు. నేనెక్కడన్నాను? నేను అన్నది 44. నువ్వేమో 45 అనిపిస్తానన్నావు. అదిగో ఇప్పుడు